了到甲第四本的冊啊，第四本的這相應部的冊，叫做六根品啊，啊六根啊，Book of the Six Sense Bases 啊，Salayatana Vagga 伊巴利話，了頭一个相應是第三十五，本是這個六根的相應啊，啊。頭一个經是欲講是35點60，講共伊到底講經啊。比丘們，我欲教汝人了解佮了的執著，聽好好來。依靠目睭的，依靠目睭佮目睭的目標色啦，佮有目睭的精神浮起來，這个三个合起來，就是有觸，有觸佮有感覺。這个有學的聖人弟子明白了，就掖佮目睭色、目睭的精神、目睭的觸著，佮掖佮感覺，掖了伊就無愛，無愛了伊就伊共解脫，解脫了伊明白，我了解執著了，像按呢款對耳仔觸啦，有觸了就有感覺啦，啊！伊的意思就是講，你的耳仔特別好啦，好的耳仔，聲特別來，聲來了啊，你的精神啊，聽的精神共浮起來，浮起來了，你若是這个三个啊合起來啊，你較會有這个感覺啦。合起來是啥物意思？合起來是講你去注意啦，啊，若講你佇啊無閒佮一項物件，若講你佇做工啦，了人佇你後面講話啦，伊聲來的時啊，你會這个聽的精神會浮起來。Tapi 你若是佇無閒做工彼爿啊，你無去聽伊講啥物啦，無去予你去觀好好來啊，就是講你無這个觸啦，啊，伊的觸無無正正調啦，按呢款人講啥物啊，你本無注意啦，無注意了啊，你無這个感覺啦，啊。了若是你佇做工了，人講一項物件是講你啊啥物啊，你去注意聽啦，注意聽了啊，伊有這个三項合起來啦，啊，了你說有這个感覺啦，啊，了啊，這个意思啊是講啊，若是講聲無來啊，袂可能這个精神浮起來啊，所以你若是明白這个啊，若是你看別个冊講，啥物啥物啊，若講啊無聲本好啊，伊閣會聽著啦，抑是聽著這个啊聽的形抑是啥物啊，這个無對佛講的話啦，佛講的話就是講你特別有一个聲來啊，你會聽的精神才會浮起來，無可能講無聲，你閣會聽著啊，若講聽著啊物件啦，因為咱的精神走真正快，你若是聲無來啊，咱的精神走去別位啦，走去看的精神，抑是想的精神，抑是味的精神，伊走來走來走去真正快的啊！伊特別有目標，伊的精神才會浮起來，這頭一個。第二个，這个經愛講就是講，就是佛為咱了解苦本啦。苦是佗落來，苦是一款的感覺來。啊，咱的感覺有爽的感覺，有苦的感覺。了，咱有這个苦的感覺，因為啥物？因為咱執著啊，所以若是咱執著啊，了咱有這个苦啊，了咱若是欲啊滅這个苦，咱欲知這个苦佇佗落來，抑是伊意思啊是講感覺佗落來啊，所以這个經的意思就是講感覺佗落來，就是講六根的目標有啊，咱觸著了啊，咱啊這个精神浮起來啊，啊觸著了了，咱有這个感覺，所以咱若是欲了這个啊這个啊苦，啊是欲了解這个感覺佇佗落來啦，就是講佇這个目標。所以這个目標啊，六根的目標啊，觸著了啊，咱有較有這个感覺。所以佇這邊，咱著欲啊，真正明白啦，就是講這个種種的六根的目標來的時啊，咱茫去執著共伊。啊，爽抑是無爽，抑是啥物啊？咱著欲知伊風險，伊風險就是講，你去執執著共伊啊，啊，你就著掠了，苦就來了啦。啊，所以咱若是明白這个啊，咱明白咱的苦佇佗落來啊。所以佛教咱啊，咱若是了解這个啊，咱著欲真正細膩啦，細膩看著物件，本愛顧啦，愛有這个正念啊，啊，食。還是聲來，還是看著，還是鼻著，啥物較了啊？咱著欲知這个較了是風險的物件。啊，咱若是無顧好好來，咱會執著共伊，執著共伊了，咱就趁著苦了。啊，